大人，想前后后总呒不成功，但是俚一计不成，再身而出，俚就逼李香君嫁拨了下头个爹娘作为小妾。嘿，杨龙友呢，叫啥暗地下拿好仔个300两银子过来做说客。嘿嘿，哪里晓得个李香君如此不从，场面浪向是进退两难，但是杨龙友蛮会动脑筋，突然之间想着一个相好叫李贞丽，搿个李贞丽还是李香君个养母。嘿，我啥勿来偷龙换凤呢？对个，啥道理？一方面，爹娘门前我可以关照，可以交代，啥体么爹娘勿认得李香君，还勿认得搿个李贞丽。对个，实梗一来呢，我可以两面侪讨好。葛么搿个养母李贞丽阿答应，虚荣心极强个李贞丽叫啥满口答应。险，搿个是险中之险。棋子虽然险，但是能够化险为夷。李贞个代价啊，使得香君度过仔眼睛门前个灾难。 风雨飘零梅香柳，门前冷落地杯酒。 李贞丽，殷勤出养女，怎会生负心女婿？我是担心公子身受病，不去见其看。一个儿求女儿，不必胡乱想。他君是马路边缘水，孤儿抚养今已一个儿是盈盈泪，一个儿身已后，一个儿伤心，一个儿谁？到后来，到后来，相对无言，相对无言，双泪流。上头身中，上头身中，谁跟谁？ 忽听一声老爷亲，来两位真理恩客杨龙宇，他是奉命捉把母女见，叶香君嫁与权贵享福寿。相爷，君子谁敢看？我劝你两事慎重，万事休。 我非怕一死负命运。 留下兵丁绣花旗，也要见香君去接路水。杨龙宇梅君子，独来走去非是美，遭遇危难，相聚见。志莫真理，念记用心对。你看他随飞不见云雨散，何不你待到将为伴啊？对，事到如今，非非想。 有冤家，我要寻起风流，写为媒。明白真相，等必胜。你打我主意。了官司啊，无恶意，我也是不忍让亲走荒丘，为的是调和四方你接受。 真理无奈回来去，母女从此难相对。 他们天各一方， 天各一方，是与姻缘谁？孤儿抚养金衣女，一个儿是盈盈泪，一个儿生以后，一个儿伤心，一个儿谁？到后来，到后来，相对无言，相对无言，双泪流。 的冷落的悲剧。 李贞丽，殷勤去养育，只为后生负心女生婿。妈妈。 太好。葛么搿个养母李贞丽阿答应，虚荣心极强个李贞丽叫啥满口答应。喜，搿个是喜中之喜。其子虽然死，但是能够化险为夷。李贞个代价啊，使得香君度过仔眼睛门前个灾难。 风雨飘零，梅香柳，门 大人，想陷害侯朝宗呒不成功，但是俚一计不成，再身而出，俚就逼李香君嫁拨了下头个爹娘作为小妾。嘿，杨龙友呢，叫啥暗地下拿好仔个300两银子过来做说客。嘿嘿，哪里晓得个李香君如此不从，场面浪向是进退两难，但是杨龙友蛮会动脑筋，突然之间想着一个相好，叫李贞丽，搿个李贞丽还是李香君个养母。嘿，我啥勿来偷龙换凤呢？对个，啥道理？一方面，爹娘门前我可以关照，可以交代，啥体么爹娘勿认得李香君，还勿认得搿个李贞丽。对个，实梗一来呢，我可以两面侪。 我是担心。公子身受病，不知今日可一个儿求女儿，不必胡乱想。他君是马路边，一个儿是隐隐泪，一个儿生以后，一个儿伤心，一个儿谁到后来，到后来相对无言，相对无言双泪流，上头身中，上头身中谁跟谁？ 忽听一声老爷亲，来了位真理恩客杨龙宇，他是从 我是担心公子身受病，不知今日可一个儿求女儿，不必胡乱想。他君是马路边云水，多儿无恙，今夜 是一个灾难。 风雨飘零，梅香绿。门庭冷落的悲剧。 李真理，阴间秋阳雨，这位生负心女生 许。大人，想一言后朝总不成功，但是俚一计不成，再身而出，俚就逼李香君嫁拨了下头个爹娘作为小妾。嘿，杨龙友呢，叫啥暗地里拿好仔个300两银子过来做说客。嘿嘿，哪里晓得个李香君如此不从，场面浪向是进退两难。但是杨龙友蛮会动脑筋，突然之间想着一个相好，叫李贞丽。搿个李贞丽还是李香君个养母。嘿，我啥勿来偷龙换凤呢？对个，啥道理？一方面，爹娘门前我可以关照，可以交代，说起么爹娘勿认得李香君，还勿认得搿个李贞丽。对个，实梗一来呢，我可以两面侪讨好。葛么搿个养母李贞丽阿答应，虚荣心极强个李贞丽叫啥满口答应。险，搿个是险中之险。棋子虽然险，但是能够化险为夷。李贞个代价，使得香君大过仔眼睛门。 命恩，昨晚把母女见，叶香君嫁与权贵相夫婿。